不过我觉得个老师其实有个问题啊。靓仔嘅时候，我哋写功课咧就揾张嗰啲最劲嗰种武器啊。咁同埋嚟讲，你好似我哋而家加拿大咧，俾大麻合法化咧。系啊。除了这一样东西之外来讲，你在整篇的书法看去看的时候，你就要看它那个字体和那个白面，即是没字体那个白面那个比例是怎样，因为它有个叫寒气，有个气，那种气是很难形容的，即是它是从中里面一种流畅和一个黑与白的比例，那这个就是阴阳那个变化了，就是看那个篇东西，即系呢个就系有咩分别咯？你讲到呢一度咧，我谂起嗰阵时咧，有个人讲，即系有个老师喺个幅张纸嗰度啊，点咗黑点咁样，问啲学生见到啲乜嘢？咁好多学生咪话嘅，我见到点黑点，个老师咪话嘅，点解你见唔到咁大片白色嘅嘢咧？咁样系呢个呢、這个就系等于佛家所讲咧。心有所系啊嘛，即系你个心嚟讲绑咗响嗰样嘢嘅，就变咗嚟讲咧，佢就系即系你就只系睇到嗰样嘢。不过我觉得个老师其实有个问题啊，因为我啲学生都曾经我哋 discuss 过呢一样嘢咧，佢哋话系啊，见唔到白色，即系佢讲紧就系点解市民唔可以两边睇啊嘛，即系我哋你所讲啦，我哋定咗个一点啊嘛。但系最大嘅问题咧，佢讲呢样嘢咧就系咧。你喺张白纸嗰度点一点黑色咧？嗰、那个为个 focus， 系咪先？系，即系个 focus 系嗰一点。你话有好多白色嘅，系，但系你呢个唔系 focus 嚟啊嘛。即系我觉得嗰个老师讲系讲咗一半，但系冇讲翻另外一半啊嘛。因为佢本身嚟讲，好似佛教嚟讲咧，佢一个故事啊嘛，就系、是、释迦嚟讲咧，佢就问啲徒弟，咁佢话咧。你而家听唔听到我讲嘢？佢话听到。咁跟住咧，佢就话等一阵，你再听唔听到我讲嘢？佢就唔再出声。咁啲人话听唔到，我而家听唔到。即系个情况。那个原因就系响边度咧？就系、是、好多时候我哋执着咗个声音，即、就、系、是、有一定有声音嘅时候，就系讲嘢；冇声音嘅时候就唔系讲嘢。同埋嚟讲咧。就是他亦都做另一个动作咧，就系话佢揸住握住个拳，你睇唔睇到我的手？咁、个个梗系睇到噶啦。咁跟住佢放低只手嘅时候嚟讲，你睇唔睇到我的手？咁啲人话睇唔到，根本上你系睇到嘅，个手就不嬲都响嗰度。只不过问题咧就系你执着响嗰样嘢。咁佢就系佛教就用呢一样嘢嚟讲咧，就去破解人嗰个执着心。因为好多时嚟讲，我哋执着咧就系执着咗响。某一个事物我们认定了它、啊、认为那样东西是那个重点，那所以来讲你就看不到其他东西，即是有个这样 的论点、论点在这里、啊啊、我记得那时候、读 Master、有一门课就是讲 information 的、啊、它又是讲讲一些东西就有少少类似这些很 philosophical 的、它说你怎为之一张台呢，咁你点为之一张台喺佢嗰阵时吓？佢问咯，咁你话啊，四只脚一块平板喺上面就系一张台嘅咁样吓。咁佢话啦，咁张凳又系四只脚，有块板喺上面，咁张凳系咪张台咧？咁样吓，即系佢举咗好几个例子咁样。咁所以咧，个原因系点解咧？即系我哋平时去揾资料，好多嘢我哋去睇就系头先所讲啦，就系、是、啊，你个心系如果系呢一样嘢，你就系觉得系咁样噶嘛。是咪？但是个问题，当如果我教个部电脑咁讲啊，嗱，你去 identify 呢张系张台，呢张系张凳嘅，你都要点样去解释俾个电脑听啊？咁其实你又可以去调翻转头问翻自己，咦系？点解我会睇得到？我知道呢一张系台，呢张系凳，系咪高度嘅问题啊？又唔系、啊，因为嗱，有啲咖啡台又好矮嘅、啊，系啊，系咪？有啲凳又好高嘅、啊，有啲巴凳，咁所以有阵时啲嘢就系、是。好得意啊！人一讲到人呢一样嘢咧，
是一个好哲学化咯。一讲到 information， 讲到呢一节，我觉得几得意啊。呢、這个会系嘅，但系佢有一个基本嘅模式去定定嘅正常。因为你好似头先你所讲，张台有四只脚，系啊，咁张凳又系有四只脚，系啊。咁点解嗰张叫做凳，嗰张叫做台咧？响、即系我哋睇翻转头，好似我哋僆仔嘅时候，我哋写功课咧就揾张嗰啲最劲嗰种武器啊，即系个折凳，折凳嚟讲咧就我嚟做张书台，咁跟住嚟讲咧就攞张凳仔咧就我嚟坐低。咁我嚟写功课嘛，即系好似红 A 嗰啲咁嘅胶凳，咁跟住再加张嗰只折凳，折凳就为台，系啦，红 A 胶凳又唔系红 A， 而系嗰阵时我哋都系木凳嘅嗰、okay. 个阶段，咁啊，你用木凳嘅，攞张呢个折凳，咪有台有成咯。所以视乎系你点用嗰样嘢嘅啫，呢、這个。咁呢个又另外一个层面啦，系咪先？咁呢个当然呢、這个，咁但系即系你好多时个认知嚟讲咧。就是你看看你怎麼用那樣東西，所以我們有時就是說要開放一點你自己的眼光去看的事物來說，就看它整 個層面去看、這個、說起上來、你說開放、你都去不同國家，有沒有試過 cultural shock 呢，就是去到某個國家突然間看到，咦，哇，原來人家是這樣的，有沒有試過這些東西呢？都有嘅。你譬如好似初去国外，即系外国地方咧，咁你见到啲朋友咧，佢第一样嘢咧，走埋嚟，男又好，女又好，走埋嚟揽下你，食下你咁样。咁呢一样嘢初你系唔惯嘅，因为其实喺你嗰个年代，系啊，因为我哋嗰个年代较为保守啦。系啊，咁你变咗嚟讲，佢一走埋嚟咁样揽下你，食下你咁样。即系在我哋嘅年代嚟讲，系好亲密嘅行为嚟噶嘛。系啊，咁你咁亲密嘅行为嚟讲，就变咗好似好尴尬咁样。但系佢哋就好热情嘅。呢、這个咁你咪有呢个咁嘅 shock 嘅情况咯。咁、所以有时你又要即系去某啲地方嘅时候咧，你系我哋所讲入境，你要敏感，有啲咩可以做，咩唔可以做。咁啊，同埋另外一样嘢，好似。我哋嚟讲咧，喺香港咧，譬如饮买支啤酒随街饮噶啦，你边度会谂咁多，你试下响我哋加拿大啊，或者好似嗰次一次我就响南美啊嗰边，即系呢个智利嗰边咧，走去买咗杯支一罐啤酒，买啲花生咁样坐喺大街嗰度食花生。嗰阵时都唔知系，我觉得好自然，因为我嗰个 culture 嚟讲系咁样。系啊系啊，你唔会觉得有咩问题？但我见到咧喺度整路嗰班工人咧喺度牛咁眼望住我，我觉得已经好奇怪嘅呢、這个。咁啊，跟住咧就即系问翻佢哋，即系后屘问翻佢哋啲当地人咧，佢哋只讲：，哇，你好彩啊，冇警察见到你咁样，唔系拉鬼咗你噶啦咁样。咁啊，即系呢啲咪系咩咯？就系、是、你嗰个 culture shock 咯，呢样嘢吓，几得意啊！喺加拿大系啊，你喺加拿大咧、就同其他国家有少唔同，就系、是、酒唔可以喺公众地方饮嘅，同埋买酒咧，你都要摆喺车尾箱啊，系啊，唔可以摆喺车侧边，即系你唔好见啦，隔篱有位喎，咁样就咁摆喺隔篱，俾警察捉到咧，佢当你醉驾。可以，同埋你仲要攞个纸袋套住佢，冇整出嚟。但其实有时即系、就是、我觉得就系即系矫枉过正咯，有少少。点解呢？你好似我哋去欧洲，啲、酒平到两三蚊都有一支啦。系啊，呢、這个我咁耐我未见过有人饮醉酒响街嗰度。反而调转头响我哋加拿大啲地方咧，我就见过有人咧饮醉酒撇撇夫咁样响等等地方喺度行下戆下戆下咁样。系啊，即系呢个就系、是、即系你禁与唔禁嗰个问题啊。有时饮酒唔系关乎佢嗰个一定会有醉酒嘅现象，你越容易攞到嘅时候，佢越都越未必系咁乜嘢。咁去想去买嚟饮啊成啊咁样，即系有个咁嘅问题咯。咁呢个真嘅，即系始终你可能有少少啊，
犯法 borderline 嘅嘢咁样，你想尝试下个禁果啊咁样，系咪？你阿当阿娃就即系咁样，然后自变濑嘢，系濑嘢啊嘛。如果呢个天主话俾佢听啊，乜都可以食啊，点都得噶啦咁样，咁你咪冇问题咯？呢、這个系咪先？但系问题唔系啊嘛，有时你越禁嘅时候咧，反而系 越大问题。系咁，所以有时有个笑话咪讲咯，就系、是、阿当阿娃嚟讲啦，一定唔系中国人。点解咧？因为如果中国人咧，连条蛇都食埋，整蛇羹啊！系啊，整蛇羹。咁所以变咗嚟讲咧，就系、是、呢个就沟长嘅唔同之处咯。呢、這个呢、這个系啊。啊，咁同埋嚟讲，你好似我哋而家加拿大咧，俾大麻合法化咧。系啊。咁你大麻合法化嚟讲咧，呢样嘢咧，你又真系又要好小心啦。你如果你譬如喺呢度食开大麻，你觉得啊冇乜所谓咁样，你带大麻去其他国家咧，随时坐监。系啊，即系呢样嘢就会系咁样咯。啊，记住留意下一节啦，同埋揿嗰个钟仔啦，同埋订阅啦，同埋 like 呢个 video 啦。下次见，拜拜。